అందరికీ నమస్కారం. కుంసర్ శ్రీనివాస్ ఛానల్ స్వాగతం. ఫస్ట్ టైం చూసినప్పుడు సబ్స్క్రైబ్ చేయండి, బెల్ సింబల్ ప్రెస్ చేయండి. ఫస్ట్ టైమే, తర్వాత అంతసేపు అవసరం లేదు. మన వీడియోలు సామాన్యుల కోసమే కాబట్టి అందరికీ షేర్ చేయవలసిందిగా నా మనవి. మీకు కొన్ని చట్టాల గురించి చెప్తాను. ఇలాంటి చట్టాలు కూడా ఉన్నాయా అనేటువంటివి మనం అప్పుడప్పుడు చెప్పుకుంటూ ఉంటాం. ఈరోజు మన పిల్లలకు కానీ పెద్దలకు కానీ ఈ సంక్రాంతి సమయాల్లో, మిగతా కొన్ని పండగల సమయాల్లో గాలిపటాలు ఎగరేస్తాం, కైట్స్ అంటారు. ఈ గాలిపటాలు ఎగరేసినప్పుడు ప్రభుత్వం తాలూకా పర్మిషన్ తీసుకోవాలా. ఈ సంగతి మీకు తెలుసా? దేని ప్రకారం తీసుకోవాలి అంటే ఇండియన్ ఎయిర్క్రాఫ్ట్ యాక్ట్ 1934 ప్రకారము మనం ప్రభుత్వం నుండి పర్మిషన్ తీసుకొని గాలిపటాలు ఎగరేయాలి. అంటే భారతదేశంలో ఇంప్లిమెంట్ కావట్లేదు కాబట్టి సరిపోతుంది, కానీ అయితే మాత్రం ఖచ్చితంగా పర్మిషన్ తీసుకోవాలా. అది దేని కింద వస్తుంది అంటే ఇండియన్ ఎయిర్క్రాఫ్ట్ యాక్ట్ 1934లో నెగ్లిజెంట్ ఫ్లయింగ్ ఆఫ్ కైట్స్ ఈజ్ పనిషబుల్ బై ఇంప్రిజన్మెంట్ ఆఫ్ 2 years ఆర్ ఫైన్ అప్ టు 10 lakhs. అంటే ఒకవేళ నెగ్లిజెన్స్గా కానీ కైట్స్ అదే ఈ గాలిపటాలు కానీ ఎగరేస్తే పనిష్మెంట్ 2 సంవత్సరాల వరకు జైలు శిక్ష విధించవచ్చు. ఫైన్ అయితే 10 లక్షల రూపాయల వరకు ఫైన్ విధించవచ్చు. ఇలాంటి చట్టాలు ఉన్నాయని చెప్పి ఎవరికీ తెలియదు. అందుకే నేను ఈ చట్టాల గురించి మీకు ఒక్కొక్కటిగా కొన్ని చట్టాల గురించి మనకు చెప్పుకుంటూ ఉన్నాం. జై హింద్, భారత మాతాకి జై.